వెళ్ళిపోయే అవకాశం ఉంటుంది గురక పెట్టే పిల్లలు. వేరే పెద్దవాళ్ళలో పగలుపూట ఎక్కడ పడితే అక్కడ తూగటము, రాత్రి పెద్ద పెద్దగా గురకలు పెట్టడము, పక్కన వాళ్ళకు కూడా డిస్టర్బెన్స్ అవుతుంది దీనివల్ల. నిద్ర లేవంగానే నాకు ఫ్రెష్గా లేదు, ఇంకా కొద్దిసేపు నిద్ర పట్టింటే బాగుండేది అని అనిపించటము, పని మీద ఇంట్రెస్ట్ లేకపోవటము, తర్వాత ఈ షుగర్ వ్యాధి రావటము. వీళ్ళలో ఏంటంటే ఇన్సులిన్ రెసిస్టెన్స్ అనేది బాగా పెరిగిపోయి ఈ ఊబకాయం ఉండి గురక పెడుతున్న వాళ్ళలో షుగర్ జబ్బు రావటము, బీపీ రావటము, తర్వాత హార్ట్ ప్రాబ్లమ్స్ రావటము. చిన్న వయసులోనే హార్ట్ ప్రాబ్లమ్స్ రావడానికి వన్ ఆఫ్ ద మోస్ట్ కామన్ కాజ్ ఈ గురకలు పెట్టడము, అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా. ఓకే సార్, అదేవిధంగా గురకకి ఊబకాయానికి ఏమైనా సంబంధం ఉందా సార్? డెఫినెట్లీ అండి. ఈ ఒబెసిటీ ఆర్ ఊబకాయము అనేది వన్ ఆఫ్ ద మోస్ట్ కామన్ కాజ్ ఫర్ గురక అండి. ఈ ఒబెసిటీ ఉన్న వాళ్ళలో 70% మందికి ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉంటుంది. సో చాలా ఒబెసిటీ పెరిగే కొద్దీ ఈ స్నోరింగ్ అనేది పెరిగే అవకాశం అయితే డెఫినెట్గా ఉంటుంది. అండ్ ఇంకొక విషయం ఏంటంటే అడల్ట్ మగవాళ్ళల్లో పెద్దవాళ్ళల్లో ఆల్మోస్ట్ 40% గురక పెడతారండి. ఆడవాళ్ళలో అయితే 20% దాకా లేడీస్ గురక పెడతారు అడల్ట్స్లో. పిల్లల్లో 10% పిల్లలు గురక పెడతారు అప్రాక్సిమేట్లీ. ఓకే సార్, అదేవిధంగా స్లీప్ యాప్నియాకు ఏదైనా చికిత్స తీసుకోకపోతే కనుక, లేకపోతే ముందు జాగ్రత్తలు అలాంటివి ఏమైనా ఉంటాయా సార్? తీసుకోకపోతే ఏమవుతుంది? ఈ స్లీప్ యాప్నియా ఉందా లేదా అనేది ఫస్ట్ డయాగ్నోస్ చేసుకోవాలండి. గురక పెడుతున్నారు అంటే యూజువలీ వాళ్ళ బెడ్ పార్ట్నర్ బాగా డిస్టర్బ్ అవుతారు, లేదా పేరెంట్స్ వరీ అవుతారు. చైల్డ్ గురక పెడుతున్నారు అంటే డాక్టర్ దగ్గరికి తీసుకొస్తే దానికి తగిన ఎవాల్యుయేషన్ చేయాల్సి ఉంటుంది. స్లీప్ స్టడీ అని ఒకటి, తర్వాత పిల్లల్లో అయితే కొన్ని ఎక్స్రేస్ తీస్తాము. అండ్ మనం క్లినికల్గా ఎగ్జామిన్ చేసినప్పుడు కూడా టాన్సిల్స్ ఏమైనా పెద్దగా ఉన్నాయా. ఇంకొంతమందిలో ఫ్లెక్సిబుల్ స్కోపీ అంటాము. అది పిల్లల్లో కానీ పెద్దల్లో కానీ గురక పెడుతున్నారంటే యూజువల్లీ ఫ్లెక్సిబుల్ స్కోపీ చేస్తే ఏంటంటే అది చిన్న పురుగులాగా ఉంటుంది, చిన్న పాములాగా ఉంటుంది స్కోప్. ఆ స్కోప్ని ముక్కు ద్వారా పంపించి ముక్కు లోపల ఎలా ఉంది, ముక్కు వెనక బాగానే నేజో ఫ్యారింగ్స్ అంటాం, ఆ ప్రాంతంలో ఎలా ఉంది, ఏమైనా అబ్స్ట్రక్షన్స్ ఉన్నాయా, ముక్కు దూలం వంకర ఉందా, ముక్కులో మాంసం ఏమైనా ఉందా, పాలిప్స్ అని ఉంటాయి అలర్జీ ఉన్న వాళ్ళలో, సైనసైటిస్, ఆ పాలిప్స్ ఏమైనా అడ్డుపడుతున్నాయా, లేదా చిన్న నాలుక వెనకలు ఏమైనా ప్రాబ్లం ఉందా, లేదా నాలుక వెనుక భాగంలో ఏమైనా ప్రాబ్లం ఉందా, ఎయిర్వే కింద అంటే ఎపిగ్లాటిస్ అని అలా కొన్ని భాగాలు ఉంటాయి, వాటిల్లో ఏమైనా ప్రాబ్లం ఉందా తరువుగా ఎవాల్యుయేట్ చేయాలి. తర్వాత స్లీప్ స్టడీ అనేది చేస్తే మనకి క్లియర్గా తెలుస్తుంది ఎంత సీరియస్నెస్ ఉంది ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, ఎంత ఇబ్బంది ఉంది అనేది తెలుస్తుంది. ఓకే సార్, దాన్ని బట్టి మనం చికిత్స ప్లాన్ చేయాల్సి ఉంటుంది. చికిత్స యూజువల్లీ పిల్లల్లో గురక ఉంది, అడినాయిడ్స్ టాన్సిల్స్ పెద్దగా ఉన్నాయి అంటే మేము ఆ అడినాయిడ్స్ని టాన్సిల్స్ని తీసేసి ట్రీట్మెంట్ ఇస్తామండి. ఇప్పుడు లేటెస్ట్గా ఇప్పుడు కోబ్లేషన్ అని ఒక టెక్నాలజీ వచ్చింది ఈ అడినాయిడ్స్ టాన్సిల్స్ తీయటానికి. ఇది కొంతమంది బయట మార్కెట్లో లేజర్ అని అడుగుతారు, ఇది లేజర్ కాదు, కోబ్లేషన్ అనేది ఇంకా కొత్త టెక్నాలజీ. ఈ లేజర్లో ఏంటంటే చాలా ఎక్కువ ఉష్ణోగ్రత ఉత్పత్తి అవుతుందండి, దాదాపు 400 డిగ్రీల సెంటిగ్రేడ్ వరకు ఉష్ణోగ్రత ఉత్పత్తి అవుతుంది. వెరాజ్ కోబ్లేషన్లో 60 డిగ్రీస్ వరకే ఉత్పత్తి అవుతుంది. సో చాలా సేఫ్, బ్లీడింగ్ తక్కువ అవుతుంది. పిల్లల్లో ఈ కోబ్లేషన్, పిల్లల్లో కానీ పెద్దల్లో కానీ ఈ కోబ్లేషన్ యూజ్ చేసి ఈ అడినాయిడ్స్ టాన్సిల్స్ అనేటివి తీయటం ఇప్పుడు లేటెస్ట్ టెక్నాలజీ అండి. వేరాజ్ పెద్దల్లో లెవెల్ ఆఫ్ అబ్స్ట్రక్షన్ని బట్టి మనం సర్జరీస్ చేసుకోవచ్చు. సర్జరీసే కాకుండా మెడికల్ ట్రీట్మెంట్స్ కూడా ఉన్నాయండి. సిప్యాప్ అని అలా మెడికల్ ట్రీట్మెంట్స్ కూడా ఉన్నాయి. ఈ మెడికల్ ట్రీట్మెంట్స్ వాడలేని పక్షంలో, లేదా పేషెంట్ యంగ్స్టరు ఇంకా పెళ్లి చేసుకోవాలి, ఈ సిప్యాప్ మిషన్ వేసుకొని పడుకోవటం కష్టము, సో అలాంటి వాళ్ళలో బాడీ మాస్ ఇండెక్స్ 32 కన్నా, బాడీ మాస్ ఇండెక్స్ అంటే వెయిట్ ఇన్ కేజీస్ బై హైట్ ఇన్ మీటర్ స్క్వేర్ అంటాము, అది 30-32 కన్నా తక్కువ ఉండి గురక ఉంది పేషెంట్కి, పేషెంట్ సర్జరీ కోరుకుంటున్నారు అంటే డెఫినెట్గా సర్జికల్ ఆప్షన్స్ మేము చూస్తామండి. సర్జరీస్లో ఏంటంటే ఎక్కడ అబ్స్ట్రక్షన్ ఉంది అనేది చూస్తాము. ఇందాక నేను చెప్పినట్టు చిన్న స్కోప్ పాస్ చేసి ఏ లెవెల్స్లో అబ్స్ట్రక్షన్ ఉందనేది చూసి
యూజువల్గా సింగిల్ లెవెల్లో ఉండదండి. చాలామందికి మల్టీ లెవెల్ అబ్స్ట్రక్షన్ అనేది చాలా సర్వసాధారణం. సో ఈ మల్టీ లెవెల్